వెల్కమ్ టు డిజిటల్ మార్గ్ అన్బాక్సింగ్ అండ్ రివ్యూస్. ఈరోజు ఈ వీడియోలో యూరేకా ఫోర్బ్స్ రోబో వ్యాక్యూమ్ మాప్ నియో మోడల్ని మీకు అన్బాక్స్ చేసి చూపిస్తాను. ఇప్పుడు మీరు చూసేది డెలివరీ బాక్స్ అండి, అంటే మెయిన్ బాక్స్ ఈ బాక్స్ లోపల ఉంటుంది. ఈ డెలివరీ బాక్స్ని నేను ముందుగా ఓపెన్ చేస్తున్నాను. ఈ బాక్స్ లోపల మనకు మెయిన్ యూనిట్ బాక్స్ ఉంది. యూరేకా ఫోర్బ్స్ కంపెనీ లాస్ట్ 39 ఇయర్స్ నుంచి వ్యాక్యూమ్ క్లీనర్స్ను మరియు వాటర్ ప్యూరిఫైయర్స్ను కూడా మ్యానుఫ్యాక్చర్ చేసి మార్కెటింగ్ చేస్తుంది. వీళ్ళ ప్రొడక్ట్స్ చాలా క్వాలిటీతో ఉంటాయి. ఎంతోమంది కస్టమర్ బేస్ని ఈ కంపెనీ ఫామ్ చేసుకుంది. ఇప్పుడు మీరు చూసేది మెయిన్ రోబో బాక్స్ అండి. ప్యాకింగ్ క్వాలిటీ చాలా బాగుంది. ఇది నేను 20,000కి తీసుకున్నాను. ఎంఆర్పి 30,000. మే 1 నుంచి ఎంఆర్పినే ఉంటుంది, ఈ ఆఫర్ ఉండదు అని చెప్పారు. సో నేను ముందుగానే 20,000కి తీసుకున్న జరిగింది. ఈ బాక్సు బయట నుంచి చూడటానికి ఇలా కనిపిస్తుంది. ఈ మోడల్ ప్రీవియస్ ఎన్ఎక్స్టీ మోడల్ కంటే అప్గ్రేడ్ చేసినటువంటి మోడల్. ఆ మోడల్కు ఈ మోడల్కు మెయిన్ డిఫరెన్స్ వచ్చేసి రిమోట్. ఆ ఎన్ఎక్స్టీ మోడల్కి రిమోట్ ఇచ్చారు, టీవీ రిమోట్ లాగా ఉంటుంది. ఇప్పుడు నేను మీకు దీన్ని అన్బాక్స్ చేసి చూపిస్తాను. ఇది మన మెయిన్ యూనిట్ బాక్స్. ఈ మోడల్కి మాత్రం రిమోట్ లేదు. స్మార్ట్ లైఫ్ యాప్ ఒకటి ఉంటుంది గూగుల్ ప్లే స్టోర్లో, దానికి మన రోబోని అటాచ్ చేసుకొని కంట్రోల్ చేయొచ్చు. మెయిన్ బాక్స్ని అన్బాక్స్ చేసిన తర్వాత ఇక్కడ మీకు ఒక లీఫ్లెట్ కనిపిస్తుంది. ఇది నేను మాన్యువల్ అనుకున్నాను, బట్ ఇది మాన్యువల్ కాదు, ఓన్లీ వారంటీ కార్డ్. మీకు ఓపెన్ చేసి చూపిస్తున్నాను. ఈ బాక్స్ను ఓపెన్ చేస్తే మనకు మెయిన్ యూనిట్ ఇదండి రోబో. దీంతోపాటు కొన్ని యాక్సెసరీస్ కూడా వచ్చాయి, మీకు 1 by 1 చూపిస్తాను. ఇది మెయిన్ యూనిట్. వెయిట్ 3.5 kgs ఉందండి. ఫినిషింగ్ బాగుంది. దీనికి యూజ్ చేసిన మెటీరియల్ కూడా చాలా క్వాలిటీ ఉంది. మనకు మార్కెట్లో చైనా నుంచి చాలా రోబోస్ ఇంపోర్ట్ అవుతున్నాయి. వాటితో కంపేర్ చేస్తే మొత్తం బిల్ట్ క్వాలిటీ చాలా బాగుంది.
దీనిపైన మీరు యూరేకా ఫోర్బ్స్ లోగోని చూడొచ్చు. ఇంకా 2 బటన్స్ కూడా ఉన్నాయి. ఒకటి పవర్ బటన్, రెండోది వచ్చేసి డాక్ బటన్. వచ్చేసి కంప్లీట్ వ్యూ. టాప్ సైడ్ ఫినిషింగ్ కూడా చాలా బాగుంది. గ్లాసీ ఫినిష్ ఇచ్చారు. ఫ్రంట్ సైడ్ మీరు చూసేది షాక్ అబ్జర్వర్. అంటే ఇది రన్నింగ్లో ఉన్నప్పుడు ఏదైనా దానికి అడ్డుగా వచ్చినప్పుడు దీనికి డ్యామేజ్ కాకుండా షాక్ అబ్జర్వర్ని ఇచ్చారు. అండ్ ఆల్సో ఒక సెన్సార్ స్విచ్ ఉంటుంది లోపల డైరెక్షన్ చేంజ్ చేసుకోవటానికి. అంటే ఏదైనా అడ్డు వచ్చినప్పుడు డైరెక్షన్ ఆటోమేటిక్గా చేంజ్ చేసేసుకుంటుంది. ఇది వచ్చేసి డస్ట్ కలెక్టర్, వాటర్ ట్యాంక్ అండ్ మాప్ అండి. మీరు చూడొచ్చు. ప్రీవియస్ మోడల్తో కంపేర్ చేస్తే వాటర్ ట్యాంక్ మాత్రం పెద్దది ఇచ్చారు. అండ్ దాంట్లో ఒక మోటార్ కూడా ఇచ్చారు. అండ్ డ్రాప్ బై డ్రాప్ మాప్ని వెట్ చేయటం కోసం. మెటీరియల్ అయితే చాలా క్వాలిటీ ఉంది. ఈ డస్ట్ కంపార్ట్మెంట్ని డిటాచ్ చేస్తే వాటర్ ట్యాంక్ ఇలా కనిపిస్తుంది. మీరు చూసేటువంటి వైట్ కలర్ కనెక్టర్ ఒకటి ఉంది. అది మోటార్కి పవర్ సప్లై అండ్ సెన్సార్. అంటే ఈ పార్ట్ని మనం డిటాచ్ చేస్తే రోబో రన్ అవ్వదండి. ఆ సెన్సార్ కనెక్షన్ కూడా దాంట్లోనే ఉంది. ప్రీవియస్ మోడల్లో వాటర్ ట్యాంక్ చాలా చిన్నదిగా ఉండేది. ఇప్పుడు మీరు చూసేది డస్ట్ కలెక్టర్. అంటే వ్యాక్యూమ్ పంపు డస్ట్ని సక్ చేసుకొని ఈ డస్ట్ కలెక్టర్లోకి పుష్ చేస్తుంది. ఫైన్ డస్ట్ కూడా ఇది కలెక్ట్ చేస్తుంది. రెగ్యులర్గా మాన్యువల్గా అది పోదండి. ఇది వచ్చేసి బ్యాక్ సైడ్ వ్యూ, మన రోబోది బ్యాక్ సైడ్ వ్యూ. ఇక్కడ మీరు చూడొచ్చు. ఒక 2 మెయిన్ వీల్స్ ఉన్నాయి. ఒకటి ఫ్యాన్ ఉంది. ఈ ఫ్యాన్ అదర్ రోబోట్స్కి అయితే 2 ఫ్యాన్స్ వస్తున్నాయి. దీనికి మాత్రం ఒకటే ఫ్యాన్ ఉంది. కొంచెం పెద్ద సైజులో ఇచ్చారు. ఈ ఫ్యాన్ ఎడిషనల్గా కూడా ఒకటి ఇచ్చారండి. ఎక్స్ట్రా ఒకటి ఇచ్చారు. దీని కాస్ట్ 80 రూపీస్ అని చెప్పారు. వీల్స్తో పాటు మీరు ఒక బ్రష్ని కూడా చూడొచ్చు. చాలా పెద్ద బ్రష్. ఇది వచ్చేసి మీరు చూసేది బ్యాలెన్సింగ్ వీల్, మెయిన్ వీల్ కాదండి. మెయిన్ వీల్స్ 2 ఉన్నాయి దీనికి. బ్యాలెన్సింగ్ వీల్ ఒకటి ఉంది. బ్యాక్ సైడ్ కూడా ఒక వీల్ వస్తుంది. టోటల్ 4 వీల్స్ ఉన్నాయి. మెయిన్ వీల్స్కి వచ్చేసి షాక్ అబ్జర్ప్షన్ ఇచ్చారు. అంటే కార్పెట్స్ని ఇది ఎక్కుతుందండి. కార్పెట్స్ పైనుంచి కూడా క్లీన్ చేసుకుంటూ వస్తుంది. కార్పెట్ వచ్చినప్పుడు ఆటోమేటిక్గా దాన్ని ఎక్కడం కోసం వాళ్ళు షాక్ అబ్జార్బర్ ఇచ్చారు. తర్వాత ఇది వచ్చేసి బ్రష్. దీని స్పెషాలిటీ ఇదే. చాలా హెవీ క్వాలిటీ బ్రష్ ఇచ్చారు. ఈ బ్రష్కి వైపర్ కూడా అటాచ్ అయ్యింది. చిన్న వైపర్ చూడొచ్చు మీరు. అంటే ఎంత ఫైన్ డస్ట్ అయినా సరే ఇది వ్యాక్యూమ్ పంప్ లోపలికి పంపించగలుగుతుంది. తర్వాత ఆ డస్ట్ వచ్చేసి డస్ట్ కంపార్ట్మెంట్లోకి పుష్ చేయబడుతుందండి. బ్రష్ కూడా హెవీగానే ఉంది. వైపర్ కూడా చాలా క్వాలిటీ ఉంది. ఇది ఈజీగా రిమూవ్ చేయొచ్చు. ఇవి వచ్చేసి మోడల్కి సంబంధించినటువంటి డీటెయిల్స్ ఉన్న స్టిక్కర్స్ ఉన్నాయి బ్యాక్ సైడ్. ఆ 2 కూడా ఛార్జింగ్ పాయింట్స్ మీకు స్టీల్వి కనిపిస్తున్నాయి. ఈ గ్యాప్ వచ్చేసి మన డస్ట్ కంపార్ట్మెంట్ అండ్ వాటర్ ట్యాంక్ గ్యాప్ అది.
ఒక చిన్న బ్రష్ ఇచ్చారు. ఆ బ్రష్ని మనం మెయిన్ బ్రష్ని క్లీన్ చేయడానికి దాంట్లో ఏదైనా హెయిర్లా కానీ ఏదైనా దారాల లాంటివి చుట్టుకుంటే వాటిని క్లీన్ చేయడం కోసం యూజ్ చేయొచ్చు. మెయిన్ బ్రష్ని క్లీన్ చేయొచ్చు అని చెప్పారు వాటర్ తోటి. ఆ తర్వాత ఈ వీల్ కూడా చాలా క్వాలిటీ ఉంది. కానీ ఇది యూజ్ చేయాలంటే దీనికి గడపలు అడ్డు రాకూడదండి. అది వెనక్కి వచ్చేస్తుంది. ఎడిషనల్గా ఇచ్చినటువంటి ఫ్యాన్, దీని కాస్ట్ వచ్చేసి 80 రూపీస్ ఉంటుందంట. ఫ్యాన్ అయితే చాలా క్వాలిటీ ఉంది. ఇక్కడ చూడొచ్చు ఇవి సెన్సార్స్. ఇప్పుడు నేను పాయింట్ చేసింది సెన్సార్స్. ఈ సెన్సార్స్ వచ్చేసి యాంటీఫాల్ సెన్సార్స్. ఇది వాటర్ ట్యాంక్ క్యాప్. అది క్యాప్ ఓపెన్ చేసి మనం వాటర్ని పోయాల్సి ఉంటుంది. డస్ట్ కంపార్ట్మెంట్ని అటాచ్ చేయడం చూపించాను. ఇవి వచ్చేసి ఎడిషనల్ మాప్స్. అంటే ఒకటేమో మనం యూజ్ చేసుకోవడానికి, ఒకటి ఎడిషనల్గా ఇచ్చారు. ఈ మాప్ కాస్ట్ వచ్చేసి 370 అని చెప్పారు. ఇది నేను పర్చేజ్ చేసే టైంలో డెమోకి వచ్చిన వాళ్ళు. మాప్ చాలా క్వాలిటీ ఉంది. ఈ మాప్ని తీసివేసి యూజ్ చేయడానికి కుదరదు, చాలా సౌండ్ వస్తుంది. ఆ ప్లాస్టిక్ బ్రేక్ అయ్యేటట్లుంది. కంపల్సరీ మాప్తోనే యూజ్ చేయాలి. వాటర్ పోయకపోతే డ్రై మాపింగ్ అవుతుంది, వాటర్ పోస్తే మనకు వెట్ మాపింగ్ అవుతుంది. ఈ మాప్ని దీనికి అటాచ్ చేయటం కూడా చాలా ఈజీగానే ఉంది. మాప్ని అటాచ్ చేయడానికి వాటర్ ట్యాంక్ సపరేట్గా ఒక ప్లేట్ ఇచ్చారు. ఆ ప్లేట్కి మనం దీన్ని అటాచ్ చేయాల్సి ఉంటుంది. ఈ ప్లేట్ని వాటర్ ట్యాంక్ ఫిట్ చేయడం కూడా ఈజీగానే ఉంది. ఇది వచ్చేసి 4th వీల్. ఇంతకుముందు 3 వీల్స్ చూపించాను. ఇది కూడా బ్యాలెన్సింగ్ వీల్. ఇది లూజ్గానే ఉంటుంది. ఇది
వచ్చేసి డాక్ అండి, అంటే ఛార్జింగ్ దీని నుంచే తీసుకుంటుంది రోబో. ఛార్జర్ వేరే ఉంటుంది, దీంట్లో ఛార్జర్ ఏమి ఉండదు. ఛార్జర్ని దీన్ని కనెక్ట్ చేస్తాము. అండ్ దీంట్లో ఒక సెన్సార్ కూడా ఉంటుంది. సెన్సార్ దేనికంటే రోబో తన వర్క్ అయిపోయిన తర్వాత కానీ, లేకుంటే ఛార్జింగ్ అయిపోయిన తర్వాత కానీ, లేకుంటే మనం హోమ్ బటన్ ప్రెస్ చేసినప్పుడు కానీ ఈ డాక్ని సెర్చ్ చేసుకుంటూ వెళ్ళిపోతుంది. దానికి సంబంధించినటువంటి సెన్సార్ కూడా ఈ డాక్లోనే ఉంటుందన్నమాట. కాకపోతే ఒక చిన్న మైనస్ పాయింట్ ఏంటంటే ఈ డాక్ చాలా చిన్నదిగా ఇచ్చారు. వేరే మోడల్స్తో పోల్చుకుంటే చిన్నదనే చెప్పాలి. చాలా వెయిట్లెస్గా ఉంది. మామూలుగా ఈ డాక్ ఉన్న రూమ్ని క్లీన్ చేసేటప్పుడు ఇది పడిపోతుంది, అది క్లీన్ చేసుకుంటూ వచ్చి దీని కింద పడేస్తూ ఉంది. అది కొంచెం ఒక డిసడ్వాంటేజ్ లాగా ఉంది, మనం వెళ్ళి సరి చేసుకోవాల్సి వస్తుంది. వేరే రోబోట్స్కి అయితే మాత్రం పెద్ద సైజు డాక్స్ ఇచ్చారు, అది క్లీన్ చేసే టైంలో దాన్ని పడేయటం కుదరదు అనమాట, కొంచెం హెవీగా ఉన్నాయి వాటికి. ఇది ఛార్జింగ్ పిన్. ఇది వచ్చేసి ఫిల్టర్, ఫైన్ డస్ట్ ఫిల్టర్, డస్ట్ కంపార్ట్మెంట్లో ఉంటుంది. నేను నెక్స్ట్ యూసేజ్ వీడియోని మీకు అప్లోడ్ చేస్తాను, దాంట్లో అదంతా క్లియర్గా చూపిస్తాను. ఇది జస్ట్ అన్బాక్సింగ్ వీడియో మాత్రమే. డస్ట్ కంపార్ట్మెంట్లో ఈ ఫైన్ డస్ట్ ఫిల్టర్ని అలా పెడతారు. దీన్ని వాటర్తో క్లీన్ చేయకూడదు, బ్రష్తో కూడా క్లీన్ చేయకూడదు, చాలా సెన్సిటివ్గా ఉంది. జస్ట్ దీన్ని అట్లా ఏదైనా ఒక ఐటమ్కి చిన్నగా అట్లా కొట్టేస్తే ఆ డస్ట్ వెళ్ళిపోతుంది. ఇది డస్ట్ కంపార్ట్మెంట్. ఇది అడిషనల్గా ఇచ్చినటువంటి డస్ట్ ఫిల్టర్, ఫైన్ డస్ట్ ఫిల్టర్. దాని కాస్ట్ కూడా 50 రూపీస్ అలా ఉంటుందని చెప్పారు. ఈ బ్రష్ని మెయిన్ బ్రష్ క్లీన్ చేయడానికే యూజ్ చేయాలి, దీంతో ఫైన్ డస్ట్ ఫిల్టర్ని క్లీన్ చేయకూడదు. ఫైన్ డస్ట్ ఫిల్టర్ని కూడా తీసి మళ్ళీ పెట్టడం చాలా ఈజీగానే ఉంది. ఇప్పుడు నేను డస్ట్ కంపార్ట్మెంట్ని మరియు వాటర్ ట్యాంక్ని ఫిట్ చేసి చూపిస్తున్నాను. ఇది ఫిట్ చేయడం చాలా ఈజీ అండి. కంపల్సరీ డైలీ క్లీన్ చేసుకోవాలి డస్ట్ కంపార్ట్మెంట్ని. అండ్ ఈ మాప్ కూడా డైలీ చాలా డస్ట్ పట్టేస్తుంటుంది, ఇది కూడా రోజు క్లీన్ చేసుకోవాలి. డస్ట్ కంపార్ట్మెంట్ని వాటర్తో క్లీన్ చేయొచ్చు, బట్ ఆ ఫైన్ డస్ట్ ఫిల్టర్ మాత్రం తడవకూడదండి, తడిస్తే ఇంకా అది పనిచేయదు. ఇది జస్ట్ అన్బాక్సింగ్ వీడియో మాత్రమే. నేను నెక్స్ట్ కంప్లీట్గా యూసేజ్ వీడియోని అప్లోడ్ చేస్తాను. ఇప్పుడు మీకు నేను ప్రీవియస్ మోడల్కి ఈ మోడల్కి కంపారిజన్ని చెప్తాను. ప్రీవియస్ మోడల్తో ఇక్కడ మీరు చూడొచ్చు, ప్రీవియస్ మోడల్ ఎన్ఎక్స్టీకు ఇప్పుడు నేను మీకు చూపించినటువంటి నియో మోడల్కు ఉన్న డిఫరెన్సెస్ చెప్తున్నారు. నావిగేషన్ వచ్చేసరికి ఈ రెండు మోడల్స్లో గైరో టెక్నాలజీనే యూజ్ చేశారు. నెక్స్ట్ సక్షన్ వచ్చేసరికి ఇక్కడ చాలా డిఫరెన్స్ ఉంది. గ్రీన్ కలర్ బాక్స్లో మనకు వేరియేషన్ ఆఫ్ సక్షన్ ఇది అవైలబుల్ అని ఉంది, దానికి నాట్ అప్లికబుల్ అని ఉంది. ఇది గ్రావిటీ డిస్పెన్సింగ్ విత్ నో అడ్జస్ట్మెంట్స్ అని ఇచ్చారు ఎన్ఎక్స్టీకి. దీనికి మాత్రం ఎలక్ట్రానిక్ పంపు డిస్పెన్సింగ్ విత్ డిఫరెంట్ స్పీడ్ అవైలబుల్ ఇచ్చా. అంటే దీని మీనింగ్ ఏంటంటే ప్రీవియస్ మోడల్కి వాటర్ ట్యాంక్ వచ్చేసి 50 ml ఉండేది, దాంట్లో మోటార్ ఏమీ లేదు, డైరెక్ట్గా డ్రాప్స్ పడేవి. ఇది అలా కాదండి, నియోలో మాత్రం మోటార్ ఇచ్చారు, మోటార్ కంట్రోల్తోనే వాటర్ మనకు మాప్ని వెట్ చేస్తూ ఉంటుంది అనమాట. తర్వాత వచ్చేసరికి మెయిన్ రోలర్ బ్రష్ మోటార్ అని ఇచ్చింది, దానికి లేదండి. మెయిన్ బ్రష్ అనేది ఒక 4 inches ఉంటుందని మీకు ఆల్రెడీ చూపించాను, దానికి మోటార్ కంట్రోల్ లేదు ప్రీవియస్ మోడల్కు. నెక్స్ట్ షెడ్యూల్ ప్లానింగ్ కూడా దీనికి ఉందండి. ఇప్పుడు ఇచ్చిన దానికైతే స్మార్ట్ యాప్తో మనం చేయొచ్చు, దానికి మాత్రం ఒక 24 hours తర్వాతనే మనకి డిలే ఉంటుందని చెప్పారు. అది నాకు తెలియదండి, ఆ మోడల్ నేను యూజ్ చేయలేదు. దీనికి మాత్రం మనం ఎప్పుడు కావాలంటే ఏ టైం అంటే ఆ టైం సెట్ చేస్తే ఆ టైంకి అది స్టార్ట్ అయిపోతుంది. వాయిస్ అసిస్టెంట్
నేను చూపించిన మోడల్కి లేదు, దీని తర్వాత మోడల్కి అయితే ఉందండి. నెక్స్ట్ వచ్చేసరికి బ్యాటరీ కెపాసిటీ ఇప్పుడు ప్రజెంట్ మోడల్ది 3200 mAh ఉంది. ప్రీవియస్ మోడల్కి 2200 mAh, అంటే ఒక 1000 mAh పెంచారు. సక్షన్ పవర్ మాత్రం చాలా ఇంక్రీజ్ అయింది, అది 1100 PA ఉంటే ఇది మాత్రం 2700 PA ఉంది. డస్ట్ బ్యాగ్ కెపాసిటీ సేమ్ ఉందండి. నెక్స్ట్ మాపింగ్ ట్యాంక్ కెపాసిటీ ప్రీవియస్ మోడల్కి ఇది 100 ml కాదు 50 ml ఉండేది, ఇది వాళ్ళు చెప్పారు, ఇది స్మాల్ ప్రింటింగ్ మిస్టేక్ అయ్యి ఉండొచ్చు. ప్రజెంట్ మాత్రం 300 ml ఉందండి. రన్ టైం కూడా ప్రీవియస్ మోడల్ కంటే దీంట్లో కొంత ఇంక్రీజ్ అయింది, బికాజ్ ఇది బ్యాటరీ కెపాసిటీ పెరగడం వల్ల ఒక 10 to 20 minutes ఇది ఇంక్రీజ్ ఉంది. సక్షన్ పవర్ కూడా చాలా బాగుందండి. ఇది ఆర్ ద డిఫరెన్సెస్ వెన్ వి కంపేర్ విత్ ప్రీవియస్ మోడల్. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.